గ్లోబల్ స్టార్ రామ్ చరణ్ ప్రస్తుతం నటిస్తున్న మూవీ గేమ్ చేంజర్. తమిళ స్టార్ డైరెక్టర్ శంకర్ దర్శకత్వంలో ఈ సినిమా తెరకెక్కుతోంది. సంక్రాంతి కానుకగా ఈ సినిమా రిలీజ్ కాబోతున్న సంగతి తెలిసిందే. జనవరి 10న ఈ సినిమా థియేటర్లలో సందడి చేయబోతుంది. మరో 2 రోజుల్లో సినిమా రాబోతున్న నేపథ్యంలో చిత్ర యూనిట్ సినిమాను జనాల్లోకి తీసుకెళ్లేందుకు ఒక్కొక్క అప్డేట్ ను వదులుతూ వస్తున్నారు. మొన్న విడుదల చేసిన ట్రైలర్ కు మంచి రెస్పాన్స్ వచ్చింది. సినిమాపై అంచనాలను పెంచేసింది. ట్రైలర్ లోని సన్నివేశాలు గూస్ బంప్స్ తెప్పిస్తున్నాయని, సినిమా కోసం వెయిట్ చేస్తున్నామని ఫ్యాన్స్ సోషల్ మీడియా వేదికగా కామెంట్స్ చేస్తున్నారు. ఇక తాజాగా ఈ మూవీ నుంచి మరో సాంగ్ ను మేకర్స్ రిలీజ్ చేశారు. ఆ సాంగ్ ప్రస్తుతం సోషల్ మీడియాలో తెగ వైరల్ అవుతుంది. ఆ పాట గురించి మరిన్ని వివరాలను ఈ వీడియోలో తెలుసుకుందాం. రామ్ చరణ్, కీరా అద్వానీ జంటగా నటిస్తున్న మూవీ గేమ్ చేంజర్. ఈ మూవీ నుంచి ఇప్పటి వరకు వచ్చిన అన్ని పాటలు ఓ ఎత్తు అయితే, ఇప్పుడు తాజాగా రిలీజ్ చేసిన సాంగ్ మాత్రం ప్రేక్షకులను బాగా ఆకట్టుకుంటుంది. యూట్యూబ్ లో సాంగ్ రిలీజ్ అయిన కొద్ది నిమిషాలకే ట్రెండింగ్ లో లెక్క వచ్చేసిందంటే సాంగ్ ఎంత అద్భుతంగా ఉందో అర్థం చేసుకోవచ్చు. తాజాగా కొండదేవర పాటను విడుదల చేశారు. నెత్తూరంతా ఉడుగుతున్న ఊరువాడ జాతర అంటూ ఈ పాట సాగుతుంది. కాసిర్ల శ్యామ్ లిరిక్స్ అందించగా తమన్, శ్రావణ భార్గవి పాడారు. ప్రస్తుతం ఈ పాట యూట్యూబ్ లో దూసుకుపోతుంది. ఇప్పటి వరకు ఈ సినిమా నుంచి 4 పాటలు రిలీజ్ అవ్వగా, ఇప్పుడు వచ్చిన 5వ పాట మాత్రం ఆడియన్స్ ని ఆకట్టుకునేలా ఉందని టాక్ వినిపిస్తుంది. శ్రీ వెంకటేశ్వర క్రియేషన్స్ బ్యానర్ పై దిల్ రాజు ఈ చిత్రాన్ని నిర్మించారు. ఎస్జే సూర్య, అంజలి, శ్రీకాంత్ లు కీలక పాత్రల్లో కనిపించారు. ఈ చిత్రంపై అభిమానుల్లో భారీ అంచనాలే ఉన్నాయి. ఇప్పటికే విడుదలైన టీజర్, పాటలు, ట్రైలర్ సినిమాపై హైప్ ను క్రియేట్ చేస్తున్నాయి. పొలిటికల్ యాక్షన్ డ్రామాగా వస్తున్న ఈ మూవీలో రామ్ చరణ్ 3 పాత్రల్లో కనిపించనున్నారు. ఇక ఫ్లాష్ బ్యాక్ ఎపిసోడ్ అదిరిపోతుందని చిత్ర బృందం చెబుతోంది. అప్పన్న పాత్రలో చరణ్ అదరకొట్టేశాడని అంటున్నారు. ఈ చిత్రంలోని పాటలకే 75 కోట్లకు పైగా ఖర్చు చేశారని నిర్మాత దిల్ రాజు ప్రెస్ మీట్ లో వెల్లడించారు. మరి ఈ మూవీ ఎలాంటి టాక్ ను సొంతం చేసుకుంటుందో తెలియాలంటే మరో 2 రోజులు వెయిట్ చేయాల్సిందే.